আজকে আমার পকেট ফাঁকা, কালকে হবে অনেক টাকা। আরে জীবন চলবে ঝাঁকা নাকা, ঘুরে যাবে ভাগ্য চাকা। হে পাংখা হয়ে ঘুরবো আমি সারা শহরে, সাহেবেরা করবে সালাম রাখবে নজরে। থাকবে না আর দুঃখ জ্বালা, মুক্ত স্বাধীন সারা বেলা, বুক পকেটে নিয়ে চলি স্বপ্ন সীমাহীন। अच्छा জানি আসবে वैसा मैं तो लुटपुट वैसा नहीं गाना लग रहा আমার দিন, হবে সবকিছু রঙিন, খুশিতে নাচবে আসমান জমিন। জানি আসবে আমার वैसे लग रहा ना, হবে সবকিছু स्टेप से भी वैसे लग रहा है, पीछे जो कॉलोनी दिखाई वो भी वैसे लग रही है और गाना भी वैसे लग रहा है। রঙিন, খুশিতে নাচবে আসমান জমিন। আসবে দিন और भाई की एक्टिंग अच्छी है यार। পত্রিকার প্রথম পাতায় আমার ছবি আসবে, যেখানে যাব সেই এলাকাটা হাসবে। প্রয়োজন ঝড়ের বেগে আসবো আমি ছুটে, মানুষের ভালোবাসা থাকবে হাতের মুঠে। থাকবে না আর দুঃখ জ্বালা, মুক্ত স্বাধীন সারা বেলা, বুক পকেটে নিয়ে চলি স্বপ্ন সীমাহীন। জানি আসবে আমার দিন, হবে সবকিছু রঙিন, খুশিতে নাচবে আসমান জমিন। জানি আসবে আমার দিন, হবে সবকিছু রঙিন, খুশিতে নাচবে আসমান জমিন। ও জানি আসবে আমার দিন, হবে সবকিছু রঙিন, খুশিতে নাচবে আসমান জমিন। আসবে দিন अशबे अमर दिन मतलब क्या होता है भाई, मुझे बता। जानी अशबे भाई की एक्टिंग बहुत जबरदस्त लग रही है। जहाँ हमारे पंजाब में ये मूवी लगी नहीं ना, OTT पे अभी आई है ना कहीं पे आई है। मैंने देखना था हिंदी में आ चुकी है मूवी वैसे तो, ठीक है। मुझे बता देना कमेंट में कहाँ पे भी मूवी लगी है हिंदी में, ठीक है, और कहाँ कहाँ लगी है और हिंदी में कब आएगी ये OTT प्लेटफॉर्म पे। सो ये था भाई शाकिब खान के तूफान मूवी का गाना, ठीक है। सो वीडियो को लाइक कर देना, चैनल को सब्सक्राइब कर देना। थैंक यू वॉचिंग।